요즘 60대가 가장 자주 속는 말, 바로 이 한마디입니다. 엄마, 나야. 딸 목소리 진짜 같죠? 하지만 그 목소리 AI가 만든 가짜입니다. 딥페이크 사기, 이젠 전화까지 흉내냅니다. 또 있어요. 문자로 이런 거 받아보셨나요? 금융감독원입니다. 보안 앱을 설치해주세요. 앱을 깔면 당신 폰은 이미 털린 겁니다. 그리고 또 하나, 요즘 유행하는 이 말, 노인의 지원금 드려요. 매달 10만원 공짜예요. 들으면 반가운 말이죠. 근데 돈을 먼저 보내라고 합니다. 사기입니다. 공공기관은 절대 돈을 요구하지 않아요. 60대를 노리는 사기 점점 정교해지고 있습니다. 이 영상 당신 부모님께도 꼭 보여주세요.